마트 장 다 받고 이제 출발합시다. 꼬미딱지 출발하자. 출발. 안녕. 다녀오겠습니다. 도착했습니다. 깜깜해서 아무것도 안 보인다. 일단은 나가서 답사를 한번 하고 살짝 걸어서 한번 가보자. 핫한데 얘 지금 빨갛게 차도 많고 그지? 아, 이 끝도 여기도 사람 차 있네. 이 안에 어디 자리 있을 것 같다. 일단 차 일로 가져오자. 닭강정에 맥주 한잔 하면서 오늘은 마무리하겠습니다. 사람들 토요일 날 아침 일찍 왔어도 오는 사람도 많다니까. 무대도 있고. 화장실 위에 저거 봐. 감하고 사과인가? 여기 건너편으로 가는 길이 여기구나. 물이 많으면은 여기가 좀 찰랑찰랑하겠다. 밤에는 여기 무서워 보이는데 밝을 때 보이지 않네. 그래도 뭐. 잘해라. 너 이쪽을 찍고 아니 싶었단 말이야. 그쪽은 저쪽 바깥 찍어야 되나? 이렇게 걸어가는 거 일단 찍어야지. 찍었잖아 아까 출발할 때. 꾸준히 찍으라고. 네가 해야지. 자꾸 전설이만 해. 신기하다. 금육타기다. 이게 우리 물고기들 그래서 올라올 수 있게 이렇게 돼 있어야 돼. 이쪽으로 올라오고. 쉬어가는 쉼터 올라가 저기 쉼터 쉬었다고 올라가고. 캐나다 아닌데 뭐 연어 올라오는 길 보면은 이게 계곡처럼 이래가지고 찍고 싫다. 찍어라. 싫다. 지금 찍는 거라고. 지금이라고. 바로 지금이야. 지금 아니야. 오, 유명하다. 그러니까 그걸로 물이 내려가잖아. 시크한데. 알았어, 한번 해주세요. 그러면 시크하게 차려줬다. 진짜 시골에 온 것 같다. 저기 구울 거니까 번개탄으로. 슬슬 입을 여네. 오. 맛있어? 이번에 초장 찍어서 먹어야지. 이런 걸로 하나 먹고. 아, 초장 안 찍고 그냥. 오, 보시오. 오, 맛있겠다. 이번에 맹글로 치즈 뭐 이런 거 넣는 것보다 있잖아. 기본이 맛있는 것 같아. 오리지널이 최고다. 초장 찍었어. 또 초장 될 거. 아는 맛. 아는 맛 초장. 이 차전은 칼국수로 가리비 들어갑니다. 가리비 투하. 구랑 많이 나는데 먹을만하다. 이게 육수를 제대로 못 내갖고 좀 맛있다. 마지막으로 마시멜로. 우리 장작 샀어요. 우리 장작 샀어요. 걸어서 동네 마트 가서 장작 사왔어요. 불멍 해보겠다고. 차 빼면 자리 없다고. 어머, 안녕. 여기 억수 경기하고 있네. 같이 가. 저 딱 봐도 캠핑장 가는 차인데 이 무거운데 이것만이라도 좀 실어서 배달해달라 그럴까. 드디어 장작사가 왔다. 간식 전체 요리 튀기듯이 한번 해보겠습니다.
무슨 생각하니 막 쏜다. 맛있는 거 이렇게 해야지. 맛있는 거. 왜 원지 팬이다. 원지 귀엽다. 내 구독도 눌렀는데 좋아요도 눌렀는데 나는 원지가 1등하길 바란단 말이야. 저기 곽튜브가 아무래도 1등할 것 같아. 좀 독보적이야 곽튜브가. 빠니하고는 비슷한데 원지하고는 곽튜브는 확실히 아픕니다. 자, 마지막 참기름. 참기름. 어우, 맛있겠고 색깔 좋고 먹증. 오, 그뭐 오므라이스야? 그 전부터 시식. 입이 작으니까 작은 걸로. 네. 건강하다. 맛있다. 건강해? 잡채. 마지막 참기름이 살렸어. 벌써 다 장작 다 펴놨다. 우리도 빨리 분발하자. 지나가는 사람 가기 전에도 사람 구하는 재미도 있다. 야, 내일 새 집에서 얘 대가족이네. 바다에 좋긴 좋네. 저녁은 우리 이거 먹습니다. 자, 먹어봅시다. 잘 먹겠습니다. 국물하고 고기하고 같이 찍었어. 볶음밥 갑니다. 볶음밥. 비주얼 좋은데 맛있겠다. 이렇게 자 노릇노릇해지면 불을 끄겠습니다. 아우, 맛있겠다. 식사의 마지막은 볶음밥이지. 오, 맛있겠다. 역시 볶음밥이 별이야. 또 다 먹고 이제 마지막 불멍탕. 향이 좋군. 커피 한잔 할게요. 커피 한잔 할게요. 커피 한잔 할게요. 커피 향 죽인다. 모닝 커피. 모닝 커피. 커피 한잔 할게요. 네. 여유로운 아침 좋으네. 오늘의 라스트 메뉴는 누룽지탕입니다. 잘 먹고 잘 쉬었다 갑니다. 거미딱지 출발. 감사합니다. 가는 길에 대구 캠핑페어 들렸다 갑시다. 캠핑페어에서 만나요. 안녕. 테이블하고 이거 맨은 롤 콜딩 박스로. 이런 거 얼마지? 여기 그래. 그 콜팅돼 있는 거잖아. 프라이팬 13,000원. 더 많네. 엄청 높고. 7,000원이다. 알전구 5,000원. 로프도 있네. 채 안 되네. 나홀로 미니바로. 알루미늄 좀 깨하고. 칼하고. 이런 거 샀어야 되는데. 우리 오늘 쇼핑 많이 하는데 유럽식 식탁보, 이 설거지 가방, 에어 딱 넣으면 살아나는 거. 아, 목이 아니고. 아, 다 사고 싶은데 트레이 테이블 이것도 괜찮아. 발자라도 공짜. 이거는 벙커 쪽에 침상 있고 9,550만 원. 왜 마음에 들어? 데크처럼 쓸 수 있게끔. 이것도 포드네. 해먹도 캠프파이어 해야 되는 사이즈 아니야? 흰색이 예쁘긴 하네. 혹시 놀래? 오, 요 화장실 넓다. 카라반이 넓기는 하다. 이거 세면대 2명 충분히 잘 수. 디젤. 어렸을 때 쓸 수 있고. 연한 애가 잘 수가 있네. 이게 아, 뭐냐? 이게 여기는 3명은 충분히 자겠다. 아, 맞네. 2020년식. 미국식. 이건 원룸인데 눈독 들이지 마라. 여기 한 2명 자도 되겠는 난로네. 사람들 여기서 멈출 수밖에 없다. 여기서
벗어나지는 못한다. 만물상이가 제일 핫하다. 구경 잘하고 갑니다.